హాయ్ హలో నమస్తే అందరు ఎట్లరు అందరు బాగున్నారని అనుకుంటున్నా. అండ్ ఇంకోటి ఇది మన కొత్త ఛానల్. మీరు అందరూ కొంచెం మాకు సపోర్ట్ ఇవ్వాలి. మీరు మాకు సపోర్ట్ ఇస్తే మేము ఇంకా మంచి మంచి కంటెంట్స్ అంటే మంచి మంచి కంటెంట్స్ మా దగ్గర ఉన్నాయి. అవన్నీ మేము చేసి మీకు మీ ముంగట పెడతాము. అచ్చా మీరు ఏది చెప్పినా రెడీ. మీరు ఒకవేళ మాకు ఇచ్చి హిట్ అయిన అంటే ఈ వీడియోస్ వేసినాక మీరు ఎసొంటి డైరీనికైనా రెడీ మేము చేయనీకే. కాకపోతే మీరు ఒక్కటి షేర్, ఒకటి సబ్స్క్రైబ్, ఒకటి ఆ గంట ఒక్కటి కొట్టుకొని జర్ర. కాకపోతే జర్ర మీరు సపోర్ట్ చేయండి, అయిపోతుంది. జర్ర మీరు సపోర్ట్ కావాలి, కూడా సపోర్ట్ చేయండి. జర చిన్నలో ఫస్ట్ కొత్త అకౌంట్ ఇది చేసుకోండి, ఎంజాయ్ చేయండి, టైంపాస్ చేయండి. మీకైతే పక్కా టైంపాస్ అయిపోతాం మా వీడియోలో చూసి. ఒక్కొక్క వీడియో చేస్తున్నాక మీరు ఏ డేర్ ఇచ్చినా రెడీ, మేము ఏదైనా చేయడానికి రెడీ. ఇస్తుంటే మీరు ఏం చెప్పినా చేయడానికి రెడీ, నెక్స్ట్ లెవెల్ పోనీ కూడా రెడీ. ఎందులో కాంప్రమైజ్ అయ్యలేదు. కాకపోతే మీ జర్ర మీ సపోర్ట్ ఒక్కటి ఇస్తుంది అంతే.